এ কেমন বিশ্বাসঘাতকতা! দোকানের ম্যানেজার ক্যাশ চুরি করে মালামাল আনার টাকা সহ 6,80,000 টাকা ছিল ক্যাশে। অর্থাৎ সামনে ঈদ, পবিত্র মাহে রমজানে কিন্তু মানুষজন অর্থাৎ ভুসিমালের যে দোকান রয়েছে, এন্টারপ্রাইজগুলো থেকে মালামাল কিনে, অর্থাৎ মালামাল আনার টাকা ক্যাশে ছিল 80,000 টাকা, 6 লক্ষ মালামাল আনার টাকা আর ক্যাশে 80,000, 6,80,000 টাকা নিয়ে দোকানের ম্যানেজার শিমুল পালিয়ে গেল। যদি সেই বিশ্বাসঘাতককে কেউ ধরিয়ে দিতে পারেন, তাকে পুরস্কৃত করা হবে। ক্যামেরার সম্মুখ প্রান্তেই সেই শিমুলের ছবি, তার নাম হচ্ছে শিমুল, বাড়ি হচ্ছে অষ্টগ্রাম, কিশোরগঞ্জ অষ্টগ্রাম। তো দর্শক, যারা আমাদের সাথে প্রাইম সিলেট সিলেটি চ্যানেলে যুক্ত আছেন বিভিন্ন জায়গা থেকে, আপনি ক্যামেরার সম্মুখ প্রান্তে যে ছবি দেখছেন, তার নাম হচ্ছে শিমুল। সিলেটের রেলগেট সংলগ্ন মার্কাস পয়েন্টের পাশে হাসান এন্ড হুসাইন এন্টারপ্রাইজ। আবারও জানাচ্ছি, সিলেটের রেলগেট সংলগ্ন মার্কাস পয়েন্টে যে দোকান রয়েছে হাসান এন্ড হুসাইন এন্টারপ্রাইজ, এখানের ম্যানেজার। দীর্ঘদিন যাবৎ তাদের সাথে 10-15 বছর যাবৎ তারার সাথে ব্যবসা করিয়া বিশ্বস্ততা অর্জন করছেন, যার কারণে কিন্তু মালিক পক্ষ খুব বেশি বিশ্বাস করছেন। অর্থাৎ আপনে কারে বিশ্বাস করবা? যারে বিশ্বাস করিয়া আপনে বুকুত জায়গা দিবা, ও মানুষটা যদি আপনারে ছুবল দেয়, কিলা লাগবো? হাসান এন্ড হুসাইন এন্টারপ্রাইজের যে আরো ভাইয়াইন আছেন, কর্মচারী ভাইয়ারা, চাকরিজীবী ভাইয়ারা, তারা কিতা জানইন ই ব্যাপারে, যে অভিযোগ করছেন, এটা নিয়ে কিন্তু থানাত অভিযোগ করা হয়েছে, আইনি ব্যবস্থা নেওয়া অর। অষ্টগ্রামও অভিযোগ করা হয়েছে, এমনকি সিলেটের দক্ষিণ সুরমা থানাতও অভিযোগ করা হয়েছে। ভালা নি ভাই? আসসালামু আলাইকুম। হাসান এন্ড হুসাইন এন্টারপ্রাইজও তুমি চাকরি করো নি? জি, চাকরি। নাম কিতা তোমার? মোহাম্মদ সুজন মিয়া। বাড়ি কোন জায়গা? বাড়ি সুনামগঞ্জ। বাড়ি সুনামগঞ্জ, ও দোকানো চাকরি করো? জি। ই দোকানর ম্যানেজারর নাম কিতা আছিল? শিমুল আহমদ। শিমুল, তাইন কই? তাইন গেছইন গি 20 তারিখ বুধবার 11টার সময়, কইছইন আমরা কালীঘাট বাজার আনা যাইরা, এর বাদে আর আইছইন না। কারে কইয়া গেছইন? আমারে কইয়া গেছইন। তাইন কিতা কিতা লইয়া গেলা দেখলায় নি? না, আমরা কিছুই দেখি না, কিছু নিছে কিতা লাগি তা আমরা তো জানি না, তাইন কত টেকা নিরা না নিরা, ইতা তো মাহাজন আর ম্যানেজার সাহেব জানবা। আপনারা ইটা মাতাইতা পারইন না? না, ইতা আমরা কুনু পারবো না। তো এই ব্যাপারে কিতা ব্যাপারে মালিকরে জানাইছিলা নি? তাইন কত সময় পরে যোগাযোগ করছো যে ম্যানেজার আইরা না বা মালিকে মাতাইছইন নি? আমরা অনেক, কালীঘাট তো গেছইন, বাদে আমরা আধা ঘন্টা, 2 ঘন্টা বাদে তাইন মাহাজন সাহেবরে ফোন দিছি, ফোন দিয়া জানাইছি যে ম্যানেজার সাহেব আইরা না, আপনে অন্য পদক্ষেপ জানউক্কা ফোন দিয়া। আমি তার মোবাইল ইউজ করি না, আমি তাইলে পারছি না লগালগ জানাইতাম। আচ্ছা, আচ্ছা। তুমি কিতা জানো এই ব্যাপারে? ম্যানেজারর নাম কিতা? তোমরার ম্যানেজারর নাম? আমাদের ম্যানেজারের নাম হলো শিমুল আহমদ। ওয়ালাইকুম আসসালাম। কও চাইন, কিলা কিতা? জি, তান তো অন্য সময় তো আমাদের দোকানের লাগি মাল সামান আনার লাগি যান, আমাদের মাজনে টাকা পয়সা দেন, এগুলো আমরা তুকাই না। কিল্লাই আমরা হইলাম গিয়া দোকানের স্টাফ, এগুলো আমরা মাজনে এগুলো দেখে আমরা পারতাম না। আর এগুলো মাজনের দরকার নেই আমরা কওয়ার। এই জন্য আমরা অন্যদিনের মতন আমরা তাইনে জিজ্ঞাসা করি নাই। তাইলে আমরা আইছি, আওয়ার বাদে তাইনও আইছইন, আওয়ার বাদে তাইন গেলা আমরা 11টার সময় কইয়া কালীঘাট যাইবা মালের লাগি। বাদে দেখি আর আইন না। ও আর আইন না। ও আর আইছইন না? জি না। তাইনর ছবি উবি আছে নি? জি, তাইনর ছবি আছে, তাইনর ছবি এখানে। ও ছবি। হ্যাঁ, আসলে আমরা একটা গান শুনছিলাম, বা আপনারা হয়তো এই গান শুনছেন যে মানুষ এমনও আছে, কইলজা ভুনা করিয়া দিলে কইব লবণ কম হইছে। আসলে বিষয়টা অলা, 10 থেকে 12 বছর, অর্থাৎ এক যুগ পেরিয়ে দীর্ঘদিন যাবৎ তারার ম্যানেজিং, অর্থাৎ প্রথম স্টাফ, স্টাফ তনে ম্যানেজার, একজন মানুষ স্টাফ তনে ম্যানেজার হইলে কতটুকু বিশ্বাস মানুষে রাখে, কতটুকু মায়া করে, আসলে দেখলে বুঝবো। এই তো ছবিও তো শিমুল যে ম্যানেজার, তানরে ধরাইয়া দিলে আপনারারে পুরস্কৃত করা হইব, এটা জানাইছইন মালিক পক্ষ, আমরা আবারও জানবো। আসলে আমি যে কথা কওয়াত আছলাম যে মানে স্টাফ তনে ম্যানেজার হইছইন, দীর্ঘদিন তারার সাথে থাকরা, যার কারণে বিশ্বাস করিয়া দোকানর দায়িত্ব দিলাইছইন। ভাই হাসান হুসাইন এন্টারপ্রাইজ একটু দেখাইবা। দোকানের যে মালামাল, মানে ঈদ যে দোকান উদ্বোধন হওয়ার পর 1.5 বছর, 1.5 বছরে দোকান কিন্তু ভরা আছিল মালামাল, বর্তমানে এই অবস্থা। আর সামনে ঈদ, বর্তমান রমজান মাস, রমজান মাসে কিন্তু সব ভুসিমালের দোকানও বেশি বেচা কিনা হয়, যার কারণে কিন্তু তারা মালামালের জন্য ম্যানেজারে কইছইন টেকা দরকার, মালিক পক্ষ তনে টেকা দেওয়া হইছে। মালিক পক্ষ কিলা টেকা দিলা, কত টেকা দিলা, সবকিছু তারার কাছ থেকে জানবো। ভাই, পুরা দোকানটা একটু দেখাইলান যে আমরা যে দোকানো আছি হাসান হুসাইন এন্টারপ্রাইজ, আর তারার আরো আরেকটা দোকান আছে, পুরান গেইটর, ব্রিজর রেল ক্রসিংয়ের সাথে আরেকটা দোকান আছে তারার, অর্থাৎ তারার ব্যবসা বাণিজ্য অনেক আছে। একটু আপনে আমার পাশে আইবা, আপনার আতো ইটা কিতা? আসসালামু আলাইকুম। হাতে ইটা কিতা? এটা হইলো দক্ষিণ সুরমা থানাত তারা না পাওয়ার কারণে আমি এটা একটা অভিযোগ করছি। মানে দক্ষিণ সুরমা থানাত আপনে না পাওয়ায় অভিযোগ করছইন এই ব্যাপারে। আচ্ছা, আমরা এই ব্যাপারে কিতা জানাইবা? ঠিক আছে, officer in charge দক্ষিণ সুরমা থানা, এসএমপি সিলেট। আমরা অভিযোগ দেখলাম, আমরা অভিযোগ আগে পড়ছি, অভিযোগ এক কপি আমরা নিমু। আপনে জানাইন চাইন এই ব্যাপারে আমরা কিতা জানাইবা? আপনার ম্যানেজারের নাম কিতা? মোহাম্মদ শিমুল মিয়া। শিমুল মিয়া। আমরা আগে যে ছবি দেখাইছি, ছবি তানর নি? জি, ঠিক আছে, এই ছবি তানর। আপনারার সাথে তাইন কত দিন যাবত আপনারার সাথে চলরা? আজকে আমার বড় ভাইয়ের সাথে প্রায় 10 বছরের উপরে, আর আমার লগে প্রায় 1.5 বছরের উপরে আজকে চলতেছে। চলার বাদে তারে বিশ্বাস করে আমি অনেক সময় তার দোকানের চাবি, এবং টেকা পয়সা তারে দিয়া অনেক সময় কালীঘাট থাকি মাল আনা, লেনদেন যা সব কিছু তারে দিয়া করাই। সোমবারে আমি ব্যাংকের থাকি আমার বড় ভাই 6 লক্ষ টেকা, 6 লক্ষ টেকা আইনা আমার গেছে দিছে। এই টেকাটা আমি ঈদর বাজার, এই রমজান মাস কইলাম দুধ টুধ বাড়াইয়া লও। আজকে দেখেন আমার দোকানো দুধ নাই। সোমবারে 6 লক্ষ টেকা ব্যাংকের থাকি উঠাইয়া আইনা আমার ভাই আমার গেছে দিছে। তারে আমি মঙ্গলবারে কইলাম, "তুমি মালের অর্ডার দেও, মাল বেশি করি লও, যেহেতু ঈদের বাজার, রমজান মাস, কারণ দুধ টুধ তুমি বাড়াইয়া লও।" টেকা তার গেছে আমি 6 লক্ষ টেকা দিলাম। অত টেকা দিলা কিলা? আপনে মালিক অইয়া ম্যানেজাররে 6 লাখ টেকা দিলা কিলা? আমি বুধবারে গেছিলাম বা আমার একটা জাগা রেজিস্ট্রির বিষয় আছে, কিশোরগঞ্জ আমি গেছিগা। বুধবারে ভোর 6টা, 5টার দিকে আমি গেছি, আমার তিন ভাই, আমার আম্মা সহ গেছি। তারে 5 লক্ষ টেকা, 6 লক্ষ টেকা আমি তারে দিছি, আর 80 হাজার টেকার মতো আছিল দোকানর দুই দিনর দোকানদারির টেকা। তো বুধবারে দুই দিনর বেচা কিনার টেকা ক্যাশো 80 হাজার টেকা। 80 হাজার। আর ক্যাশ দিছইন কত টেকা? 6 লক্ষ টেকা। কেনে দিলা টেকা? 6 লক্ষ টেকা দিছি। বুধবারে সে মাল আনতো, বুধবারে 20 তারিখ আছিল, মাল আনতো 11টার দিকে। আমি ভোর 5টার দিকে গেছি, আর 11টার দিকে দোকানো আরো কর্মচারী দুইজন আছে, তারার গেছে কইয়া গেছে, "আমি কালীঘাট থাকি মাল নিয়া আসি।" মাল নিয়া আসি গিয়া সে আর কোনো খোঁজ খবর নাই। তখন আমি অইলাম গিয়া আপনার কিশোরগঞ্জ সাব রেজিস্ট্রার অফিসো গেছিলাম এক কাগজ। তার বাড়িও কিশোরগঞ্জ, আপনার বাড়িও কিশোরগঞ্জ? এই আমার গ্রাম ওই বাড়ি তার। আচ্ছা। তখন আমি, আমারে 5টার দিকে ফোন দিছে আমার যে দোকানের কর্মচারী ছোটো ছেলেটা, ফোন দিয়া কইলো, "মামা, সে তো সকাল 11টার সময় মাল আনার কথা কইয়া গেছে, মাল আনার কথা কইয়া গিয়েছে এরা, আর আমরার সাথে কোনো যোগাযোগ নাই, সে দোকানো আর আসে নাই।" আমি তারে ফোন দিলাম, তার ফোন বন্ধ, তার ফোন বন্ধ। বাদে আমি হানতে আসার সময় আমি আউশকান্দি ইফতারি করি, ইফতারি করি রাইতের প্রায় 9টা, 8:30, 9টা বাজছে, আমি সিলেট আইয়া পড়ছি। আর পরে নাই নাই, তারে অনেক সময় খোঁজাখুঁজি করলাম, তার মারে আমি ফোন করি এই বিষয়টি জানাইলাম, কারণ এত টেকা নিছে, এই কথাটা কইছি না, আমি কিছু বড় ধরনের একটা ক্ষতি করিয়া গেছে, অখন তোমার ছেলে তোমার গেছে গেছে নি বলে না গেছে। অর্থাৎ মারে জানাইছইন না যে আপনার ছেলে আমরার গেছ থনে টেকা চুরি করি নিছে, মারে জানাইছইন যে আপনার আমরার একটা বড় ধরনের ক্ষতি করিয়া গেছে। মারে জানাইলা না কেনে? মারে টেকাটার বিষয়টা জানাইছি না, তার গেছে গেছে নি, জানাজানি করলাম, তারে আগে আমরা পাই। আচ্ছা, আচ্ছা, পরে? তারে পাই। শিমুল মিয়া। বাড়ি কোন জায়গা? কিশোরগঞ্জ। কিশোরগঞ্জের কোন জায়গা? অষ্টগ্রাম থানা, গ্রাম কুলিমপুর। আমার একই গ্রাম। কিশোরগঞ্জর অষ্টগ্রামর গ্রাম কুলিমপুর। কুলিমপুর। জি। আপনার একই গ্রাম? একই গ্রাম। আপনার আত্মীয় স্বজন দি খোঁজ খবর লাগাইলা নি বাড়িত? খোঁজ খবর লাগাইছি, আমি কোনো দিকে তারে খোঁজ করি পাইতাছি না। তে গেল কই? গেল কই, তারারে কইয়া গেছে মাল আনার লাগি, আমি যাই কালীঘাট, মাল আনার লাগি গেছে, সে আর আমার দোকানো আসে নাই ফিরিয়া। আপনে এই ব্যাপারে আইনর আশ্রয় লইছইন নি? আইনর আশ্রয় নিছি আমি দক্ষিণ সুরমা থানাত। আমি দুই দিন, একদিন অপেক্ষা করি না পাওয়ার কারণে আমি একটা অভিযোগ করছি। আপনে কিশোরগঞ্জ অষ্টগ্রাম, হিখানো আইনর কোনো আশ্রয় লইলেন? না, হিখানে আমি কোনো আশ্রয় নিছি না, আমি এখানে নিছি। নিবা নি? সেখানে আমি প্রয়োজনে আমার আইনীয় আশ্রয়, যেটা আমার পদক্ষেপ নেওয়ার, আমি আইনের প্রতি শ্রদ্ধা রাখি আমি সব কিছু করতে বাধ্য। আমরার দর্শক যারা দেখরা, যদি তা কোনো ভাইয়ে ও ব্যক্তিরে পাইন, আপনার লগে যোগাযোগ করইন, আমরা আপনার নাম্বার দিমু, যদি যোগাযোগ করইন, ভাইরে কিতা পুরস্কৃত করবা? পুরস্কৃত আমি তারে একটা করমু, কি করমু সেটা আর ভাঙ্গিয়া লাভ নাই। পুরস্কৃত 10 টাকা পুরস্কৃত, 10 হাজারও পুরস্কৃত, বড় অঙ্কে পুরস্কার। একটা পুরস্কৃত তারে আমি করমু ইনশাল্লাহ। আচ্ছা, আপনার প্রায় 6 লাখ টাকা নিল গি নগদ, 80 হাজার টাকা গেল ক্যাশ। তারপরে আপনার মনো থাকি কোনো কষ্ট নাই, আপনে মানে আমরার লগে কথা কইতে পারবা? কষ্ট নাই কি, আমি কার লাগি আর টেকা কি আর আমি পাইমু? তারে না পাইলে তো আমি টেকা পাইতাম না, তারে আগে আমি পাই। আগে ব্যক্তিরে পাইতে। ব্যক্তিরে পাই, এটা আইনে দেখবো আমারটা। আমার তো কিচ্ছু করার নাই, আইন তো আমার হাতে তুলে নিতাম পারতাম না। মাথায় একটু আপনার। আচ্ছা, আবার আপনার কাছে ফিরিয়া আইতাম পারি, ধন্যবাদ। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনার বাসা কোন জায়গা? আমার বাসা সুবিদ বাজার। সুবিদ বাজার। আপনি কেন কিতা আমরা লাইভ দেখে আইছইন নাকি? আর লাইভ দেখে বলতে আসলে আমি প্রায় সময় এই দোকানে আসি বা মাল এখান থেকে নেই। আমার পরিচিত দোকান হিসাবে আমি প্রায় সময় আসি, আর তাদের সাথে আমার একটা ভালো সম্পর্ক আছে বিধায় আমি এখানে আসা। আর বিশেষ করে এই ঘটনাটা আমি শোনার পরে আসলে আমার নিজের কাছে খারাপ লাগছে। আর খারাপ লাগার প্রধান কারণ হলো গিয়ে যে মানুষ মানুষকে বিশ্বাস করবে, এটাই হলো গিয়া পৃথিবীর সিস্টেম বা নিয়ম। কারণ বিশ্বাস ছাড়া তো কোনো জিনিস করা সম্ভব না। যে ছেলেটা দীর্ঘদিন এখানে কর্মরত অবস্থায় ছিল এবং বিশ্বাস করা অবস্থায়, তার বিশ্বাসের কারণে হয়তো আজকে এই যারা এখানে আছে, আপনারা যারা দেখছেন, এই বিশ্বাসের কারণে কিন্তু এই ছেলেটার কাছে অনেক সময় অনেক টাকা পয়সা থাকতো, এত এত টাকা থাকার পরে কিন্তু ছেলেটা যায় নাই, কিন্তু সামান্য অল্প টাকা নিয়ে ছেলেটা চলে গেল। এর কিছুদিন আগে আমি তার একটা বিষয় শুনলাম যে পরিবার থেকে যে ফ্যামিলিগত একটা বিষয়, মেয়ে সংক্রান্ত কিছু ঝামেলায় সে জড়িত। আমি এখানেও বিষয়টা শুনছি এর আগে, তো শোনার পরে তারে আমি অনেক সময় এই বিষয়টা বুঝাইছি যে আসলে প্রেম ভালোবাসা জিনিস যদি এই সমস্ত জিনিস ঢুকে একটা মানুষের মাথায়, তখন আর ব্যবসার মান আসলে তার মাঝে থাকে না। আর তার মাঝে প্রধান কারণটাই ছিল মেয়ে সংঘটিত কারণেই সে হয়তো এই জিনিসটা করছে। যাই হোক, আমি এতটুকু জানি। আর সিলেটি চ্যানেল এবং প্রাইম সিলেট যারা আপনারা আছেন, অত্যন্ত দক্ষতার সহিত কাজ করেন এবং ধন্যবাদ আমাদের যারা এই আপনার কিতা মনে হয় যে ও দোকানর ক্যাশো 80 হাজার টেকা নগদ আর 6 লাখ টেকা মালামাল লাইন, এই ব্যাপারে আপনার কাছে অন্য কিছু মনে হয়? এটা বিষয়টা হচ্ছে, এটা তো 2-3 দিনের বেচা কিনার যে ক্যাশ টাকাটা, এই টাকাটা আমি যতটুকু শুনছি বা জানি যেটা আর কি, এই টাকাটা। আর এই পবিত্র মাহে রমজান উপলক্ষে সামনে যে আপনার ঈদ, ঈদ উপলক্ষে প্রত্যেকটা ভুসিমালের দোকানের মালের প্রতি যে কাস্টমারের চাহিদা থাকে বা যে পরিমাণে চাপ থাকে, এই চাপের জন্যই কিন্তু মূলত এই টাকাটা দেওয়া হয়েছিল যে যাতে মাল তুলে এবং রমজান শেষে যে ঈদের মার্কেটটা যাতে তারা ভালোভাবে করতে পারে। যেহেতু কম্পিটিশনের মার্কেট, আশেপাশে অনেকগুলো দোকান রয়েছে, সেই দোকানের সাথে কম্পেয়ার করে ব্যবসা করার জন্যই মূলত এই টাকাটা দেওয়া। যে আশেপাশের যে দোকানদার ব্যবসায়ী আছেন, তারা এই ব্যাপারে কতটুকু জানেন, আমরারে কতটুকু জানাইবা? আর আসলে ম্যানেজাররে ইলা বিশ্বাস, এতটুকু বিশ্বাসও রাখা যায় নি? আর ম্যানেজাররে বিশ্বাস করলে ইলা ছোবলর শিকার তারা হইছইন নি, তারার কাছে একটু জানো। ভালা আছইন নি? জি, ভালো। আপনার দোকানর নাম কিতা? আমার দোকানের নাম এখনো নাম দিছি না, আমি সেলিম কইলে চিনবো। মানে সেলিম ভাইর দোকান, ও পাশে রেল গেইটর মার্কাস পয়েন্টও। পানর দোকান। জি। আসলে, ই দোকানো কিতা ঘটনা হইছে হাসান হোসেন এন্টারপ্রাইজ? এই দোকানে ঘটনা, মেইন কাহিনী হলো দোকানের বেচাইনি তেমন ডাউন হয়ে গেছে, দ্বিতীয়ত হিসাব লইয়া একটু বেড়াছেড়া, এই লইয়া হে হিসাব দেওয়ার কথা, হিসাব দিতে পারছে না। 20 তারিখে সকাল 11টার দিকে হে পলাইছে। মাল আনার কথা কইছে। মাল আনার কথা কইয়া। 20 তারিখ দিন আর মিলের না। আর মেলে না। ঘটনাটা সত্য। এটা শিওর। মালিক পক্ষ। জি, এটা দোকানে থাকতো। এখানে প্রায় বিগত প্রায় 6-7 বছর ধরে দেখতাছি। জি। মানে ও আশেপাশের দোকান। জি। ধন্যবাদ। তো যারা বিভিন্ন জায়গা তনে আছইন, আপনার মূল্যবান মতামত জানাইবা। আসলে আপনারা যে কেউরে বিশ্বাস করে বুকো জাগা দিবা না। ভাই, ভালা নি আপনি? জি হ্যাঁ। বাড়ি কোন জায়গাত আপনার? বাড়ি ঢাকা দোহার। জি? ঢাকা দোহার। ঢাকা দোহার আপনার বাড়ি। ও যে একজন ম্যানেজার ভাইয়ে এক ভাইর ক্যাশ মারিয়া গেলা, এই বিষয়টা শুনি আপনার কিলা লাগে? কষ্ট লাগে ভাই। কষ্ট লাগে, যে কেউরে বিশ্বাস করা যাইবো না? জি না। বিশ্বাসের কারণে এটা হইল। জি হ্যাঁ, জি হ্যাঁ। আসলে যারা বিভিন্ন জায়গা তনে আছইন, আমরা কিন্তু আশেপাশের যে ব্যবসায়ী আছইন, এরপরে দোকান তনে আমরা সত্য তথ্য জানার চেষ্টা করলাম। প্রত্যেকে আমরার সাথে থাকবা, প্রত্যেকে আমরার সাথে থাকবা, বিভিন্ন জায়গা তনে আপনার মূল্যবান মতামত আমরার সাথে জানাইবা। ভাই, কিতা আপনার ব্যবসায়ী না কিতা? ব্যবসায়ী। দোকানের নাম কিতা আপনার? আমার সামনে দোকান আছে, তরকারি দোকান। টঙ্গের দোকান, নাম কিতা দোকানর? শাহজালাল স্টোর। শাহজালাল store, Sylhet rail gate Marcus পয়েন্টর পাশে। ওখানোর ম্যানেজার শিমুলরে আপনে চিনইন নি? আপনি চিনি। কিলা চিনইন? তো দোকানে আইতাম, বাজারে নিতাম, ও চিনি। ও চিনইন। এখন হইলো তাইন নাই কতদিন ধরি? এ তো মনে হয় 3 দিন ধরি নাই বলে, দোকানর পালাই গেছে। কিতা কাণ্ড করে গেছইন, খবর পাইছো নি? খবর পাইছি, বাক্কা টেকারও মারি লই গেছে। তাইন বাড়িত গেলা না, যেহেতু আপনারা চিনইন, কোনোবায় গেছইন, ইলা কোনো খবর উবর আছে নি ফ্রেন্ড হিসাবে? না। বন্ধু হিসাবে? এতটুকু মানে দিও না গুরুত্ব না তার লগে। অত ঘনিষ্ঠ সম্পর্ক না, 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 না। ওরা চিনইন? চিনইন। বিষয়টা শুনিয়া কষ্ট লাগে নি? অবশ্যই কষ্ট লাগে। আপনে আসলে আপনার লগে দিলা হইতো কিলা লাগলো না? আপনার দোকানর টঙ্গর ক্যাশ যদি মারিয়া যাইতো কি ছোট ভাই, আপনার কিলা লাগলো? অবশ্যই খারাপ লাগলো, কিতা কইন। খারাপ লাগলো। অবশ্যই খারাপ লাগলো। আচ্ছা, ধন্যবাদ। তো বিভিন্ন জায়গা তনে যারা আছইন, আসলে চলার পথে আমরা কারে বিশ্বাস করতাম, কারে বুকুত জায়গা দিতাম, কারে আপন ভাবতাম, যারে আপন ভাবমু, যারে বুকুত জায়গা দিমু, সেও যদি ছোবল দেয়, অর্থাৎ কার সাথে চলতায়, কারে বিশ্বাস করতায়। বর্তমানে এই সময়ে এমন একটা সময় আইছে, আসলে চলাটা খুব কঠিন, খুব কঠিন চলাটা। আমরার সাথে আপনারা কমেন্ট করবা, বিভিন্ন জায়গা তনে যারা দেখরা কমেন্ট করবা। একটা কথা ক্লিয়ার, ই ভাইটারে যদি কেউ ধরাইয়া দিতা পারইন, ই ম্যানেজার যে বিশ্বাসঘাতকতা করছে, যদি আপনারা ধরাইয়া দিতা পারইন, নগদ অর্থ দ্বারা পুরস্কৃত করা হইব। মালিক পক্ষ কইরা পুরস্কার জানাইতাম না, পুরস্কার দিয়া খুশি করা হইব, অর্থাৎ পুরস্কৃত করা হইব। আপনারা একটা কাজ করতা পারইন, ই বিশ্বাসঘাতকরে যে অভিযুক্ত ব্যক্তি শিমুল, উনাকে ধরতে সহযোগিতা করুন, অর্থাৎ প্রশাসনকে ধরিয়ে দিতে সহযোগিতা করুন। আপনিও যদি জানেন, আপনিও যদি বুঝেন, আমরা যে নাম্বার দিমু, আপনি ও নাম্বারে যোগাযোগ করবা। আপনি ভালা আছইন নি? জি, ভালা। বাড়ি কোন জায়গাত? বাড়ি কুমিল্লা। সিলেট কিতা করইন? সিলেটও কেকর ব্যবসা করি। আপনার ব্যবসার নাম কিতা? ডিম কেক। ডিম কেক দোকান নি? জি না, ও গাড়ির মাঝে ফিট করছি দোকান। সব সময় থাকে কোন জায়গা? ও তো সামনে, তারা দোকানের সামনে। দোকানের শিমুলরে চিনেন? জি, চিনি, চিনি। নাম কিতা? তার নাম শিমুল। কদিন ধরি নাই দোকানো? 20 তারিখ থাকি তাই নাই। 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 কুনতা জানেন নি এই ব্যাপারে? না, তারা হিসাব অইলো গিয়া মনো করউক্কা, তারা ব্যক্তিগত কিতা হিসাব পত্র ইতা জানি না। অখন তার মানে যেখানে শিমুল কই 20 তারিখ নি বা? 20 তারিখ শিমুলে কইলো, তারা গপসপ আর তারা মাত কথা মাতের। এরপরে আমি কইলাম, ইতা দোকান লস অইতো কেনে? জমজমাট দোকান আছিল, কত মাল আছিল, অখন তো মাল নাই দোকানো। হঠাৎ দোকান ডাউন অইগেলো, বিষয়টা কিতা? অউ মাত কথা মাততে মাততে বাদে কইলো, "ভাই, 20 তারিখ আমরার একটা হিসাব আছে, দোকানর মালিকরে লইয়া বইয়া হিসাব পরে মনো করউক্কা দোকানর লাভ লস কিতা অয় না অয়, ইতা বুঝা যাইবো।" অখন আই সকালে আইলাম, আইয়া হুনি কিতা শিমুল ভাগি গেছে। মানে হিসাব নিকাশ অইবো, হিসাব নিকাশর আগেউ নাই? নাই অই গেছে। হিসাব নিকাশর আগেউ নাই? নাই অই গেছে। অউ মানে মনো করউক্কা আমি জানি। আপনার লগে তার অইছে? না, না, আমি নু ভাই, তারা আমরা, মানে পরিচিত হিসাবে আর কি মাত কথা চলে আর কি। আচ্ছা, আচ্ছা। অউ আর কি, কইলাম হিসাব অইবো তো দোকানো তো মালিকে হিসাব করবো। ইগু তো যে কুনু কর্মচারীরে তাকে জবাব লইতে পারবো। বুঝছেন নি? ধন্যবাদ আপনারে উত্তরটা দেওয়ার লাগিন। আসলে দর্শক যারা আমরার লগে বিভিন্ন জায়গা তনে আছইন, আপনার মূল্যবান মতামত জানাইবা। আমরা সিলেটের যে রেল গেইট আছে, rail gate, selfie bridge পাড়ি দেওয়ার পর, Marcus point, Marcus point Hasan হুসাইন এন্টারপ্রাইজ, তাদের আরেকটি শপ আছে রেল ক্রসিংয়ের এখানে। আর এই শপে মালামাল আনার জন্য তারা যা বলছেন যে ব্যাংক থেকে, তাদের কাছে ব্যাংকের কাগজ আছে যে টেকা তুলছইন, স্টেটমেন্ট আছে, ব্যাংক থেকে 6 লক্ষ টেকা তুলিয়া ম্যানেজাররে দিছইন মাল আনার লাগিন, অর্থাৎ 20 তারিখ মাল আনার কথা। তারা 18 তারিখ টেকা তুলছইন, 19 তারিখ দিছইন, 20 তারিখ মাল আনার কথা। তবে 20 তারিখ দোকানো যে আরো কর্মচারী আছইন, তারারে আমি কালীঘাট তনে আই, অর্থাৎ কর্মচারী তো ম্যানেজাররে আর প্রশ্ন করতো পারতো না, আই কইয়া গেছইন যে অউ আই কইয়াউ তাইন নাই। তো এরপরে যে বিষয়টা মালিক পক্ষ জানাইছইন, দক্ষিণ সুরমা থানাত অভিযোগ করছইন, এমনকি প্রয়োজনে অষ্টগ্রাম, মানে কিশোরগঞ্জর যদি আইনর আশ্রয় লওয়া লাগে, অউ জাগাত লইবা। আর আপনারার গেছে আমরা দেওয়ার কারণ অইলো আপনারা চলার পথে সতর্ক অইতা, সতর্ক অইতা, সতর্কতা অবলম্বন করতা। আর যদি আমরা ছবির দেখানোর ব্যক্তি শিমুলরে কেউ পাইন ধরিয়া দিতা পারইন, বা নাম্বারে যোগাযোগ করিয়া অ্যাড্রেস দিতা পারইন, সঠিক তথ্য দিতা পারইন, তাহলে আপনারে পুরস্কৃত করা অইবো, নগদ অর্থ দ্বারা পুরস্কৃত করা অইবো। বিষয়টা আমরা জানাইছি। আর যেটা কইতা পারইন যে মালিকর বাড়ি অষ্টগ্রাম, আবার শিমুলর বাড়ি অষ্টগ্রাম, কোন কারণে যোগাযোগ করা অইলো না? তাইন কিন্তু মার লগে যোগাযোগ করছইন, কিশোরগঞ্জর অষ্টগ্রাম, মার লগে যোগাযোগ করা অইছে, বলে, "আপনার ছেলে কই?" মানে জানার লাগিন। তাইন মায়ে কইছইন, "না, বাড়িত গেছে না।" বা আরো আত্মীয় স্বজন দি জানা অইছে, যেহেতু মালিক পক্ষেরও আগের বাড়ি অষ্টগ্রাম, যোগাযোগ করি জানা গেছে যে উনি বাড়িতে যাননি, অর্থাৎ অন্য কোথাও পালিয়ে গেছেন টাকা নিয়ে। তো অর্থাৎ আপনারা ধরিয়ে দিতে পারলে আপনাদের নগদ অর্থ দ্বারা পুরস্কৃত করা হবে। আইনকে সহযোগিতা করুন, মালিক পক্ষকে সহযোগিতা করুন, চলার পথে সতর্কতা অবলম্বন করুন। সবাই ভালো থাকুন, সুস্থ থাকুন। সবার কাছ থেকে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।